আরে ধুত, আমি অলওয়েজ সুন্দর, ইতার লাগি তো কলেজে সব ফুয়াইন আমার লাগি পাগল। পুলান কেনে বললে তুমি? Full, full. Point, point. বুঝছো নি বা মানিক ভাই? দেওয়া বশির ভাই। কালকে হুজুরে ওয়াজর মাঝে এমন গান গাইলা, আস্তা গাঁও তো গুলি আলোচনা অর, বুঝছো? কিতা আর কইতাম রে বশির ভাই, আমরার অইলো গুড়িত সমস্যা। হুজুরে তো ওয়াজো কত সুন্দর সুন্দর কোরআন তেলাওয়াত করলা, সাহাবী অকলর কাহিনী কইলা, নবীর জীবনী কইলা, ইতা আর কেউর মনো নাই, খালি গানর কথা মনো আছে। আমার একটা কথা মনো আছে, হুজুরে কইছইন গিয়া যে লাকড়ি আ, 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 ওলা হুজুরে। লাকড়ি আ, আ না, লড়কি আ, আ, আ। ইটা অইলো গিয়া হুজুরে একটা উদাহরণ দিছইন। লড়কি আ, আ। ওগু মনো আছে? হয়। আর কোনটা মনো নাই? আরোটা কথা মনো আছে, হুজুরে কইছইন আইজকে বিলে কিতা বেহায়া দিবস না কিতা? ইগু মানে কিতা রে, বুঝলাম না রে। বেহায়া দিবস কিতা আসলে বুঝবা। আইজকে যদি আমরা একটু মনে করো দুই ভাই একটু আটাআটি করি, আর চিপা চাপা একটু গুড়াগুড়ি করি, তাইলেও আমার মনো অয় যে তুমার ক্লিয়ার অইযিবো বেহায়া দিবস কিতা। ইটা আসলে ইহুদি নাসারা অকলর একটা ফন্দি আর কি। ইতলা আরো নষ্ট করার লাগি। আমার লগে এখনো বুঝলাম না রে বা। আমার লগে ভালা করি বুঝলাম না জিনিসটা। বুঝবায় না। বেহায়া দিবস। জান, শুনো, আজকে তোমাকে অনেক সুন্দর লাগতেছে। জানো, আমার যে মা, তানের একটা না অনেক স্বপ্ন ছিল যে আমাকে চাঁদের মতো বিয়ে করে। এখন আমার মনে হইতেছে আমার আম্মার স্বপ্নটা মেবি পূরণ হয়ে যাবে। আরে ধুত, আমি তো অলওয়েজই সুন্দর, তাই তো কলেজের সব ছেলেরা আমার লাগি পাগল। জান, এটা কিন্তু ঠিক না। তুমি আজকে এই ভালোবাসা দিবসে আবার ওই খেত ছেলেদের সাথে আমার তুলনা করলা, আমি কি আর তারা কি বলো? আরে রাগ করে না, আমি তো জানি তুমি আমার জন্য কত পাগল, তাই তো প্রতিদিন আমার 200 টাকা ফ্লেক্সি দাও, কলেজে নিয়ে আসো, নিয়ে যাও, দুপুরে খাবার খাওয়াও, মেকআপের জন্য টাকা দাও। তুমি যে আমার জন্য কত পাগল আমি তো বুঝি। প্লিজ, তুমি এগুলো বলে আমাকে ছোট করো না। জান, ওইসব বাদ দাও। জানো আজকের এই ভালোবাসা দিবসে আমার কি মন চাচ্ছে? তোমার এই চোখে চেয়ে চেয়ে না ওই আকাশে উড়ে যাই। উড়ো, উড়ো, উড়ো। আর তাই দেখলা না, তোমার চোখ থাকি চোখ উড়াই লিবা। ওরা ঠাস করি মাটির মাঝে পড়বায়। যেমন না রইবায় আলোর, আর না রইবায় বিছর। আচ্ছা, মানিক চাচা, তুমি এখানে কি করতেছো? আর বশির চাচা, তুমি এটা কি করতেছো? তোর বেটা, চুপ বেটা, বশির চাচা। মারাই রে। তোরে আজকে হারা দেশো আমি তোরে ভাইরাস করি দিমু। ভাইরাস করি দিমু মানিক ভাই, ভাই। ভাইরাস না রে বশির ভাই, ভাইরাল, ভাইরাল। যেছা একটা কইলে অইছে মিয়া। আচ্ছা, ওগো, তোমার নাম কিতা গো মাই? তোমার নাম কিতা? জিনাত। আচ্ছা, তুমি কিতা করো? পড়ালেখা করি। কিতা? First year. তোমার আব্বা কিতা করইন? ডাক্তার। মোবাইলটা সেভ করো ভিডিও। ডাক্তার সাহেবর নম্বর কান দেও চাইন। তাইনরে ফোন দিয়া জিকাই। ভিডিও সেভ আছে তো। এই খাড়াও। ডাক্তার সাহেবরে ফোন দিয়া গিয়া জিকাই। তাইন তাইনর ফুরিরে সালার লগে বিয়া দিবানি। ও কিতা কইন চাচা? তুমি জানো না নি, তার বাবা যে সাব আছে। না। আমার আব্বা আমার আব্বা তো লন্ডন থাকইন, আর হর ফুল ফ্যামিলি লন্ডন থাকইন। লন্ডন। আমার আব্বা এই, এই, চুপ, লন্ডন এই, চুপ। সাব আছে। আমার আব্বা লন্ডন সাব আছে। তার আব্বাই না নি, ওই যে আমরার বাজার আছে, আমরার বাজার বলে লন্ডনে গেছে। তার আব্বা আমরার বাজারে সাব আছে। আর আব্বা বুড়া মানুষ, সাব আছে। তার মা হচ্ছে, no, no, no. তার মা অইলে গিয়া তোমার আনসার বেমারে খুব কষ্ট কররা, ঘরো টেকা পয়সা দেয় না। আর তুমি জানো না নি, এ কদিন আগে তার আমরা দেখছি, আর বটলা ফুরির লগে আঞ্জা মারি ধরে, খেজা মারি মারি ঘুরে। তুমি ওগুলো কিলা কিলা বারাইস কিলা? মিথ্যা কথা বলতেছে তারা। সিরিয়াসলি, তারা মিথ্যা কথা বলতেছে। আচ্ছা, তুমি এই কথা শুনিয়া লাভ নাই। তুমি ওই 420 বলে থাকতাই তুমি। না, চাচা, আমি আর এই 420 ফুলার লগে নাই। চাচা, আপনারা তো জানাই বিশ্বাস করো। এ, চুপ। তা শুনি, তোর বাটপারা তোমার বুঝাইলা রে। তুমি, তোমার জন্য নেক্সট টাইম লেগে আর দেখি না, ঠিক আছে? আচ্ছা, আচ্ছা। যাও, বাড়ি ঘরে যাও। তোমার আব্বার, তোমার আব্বার তুমি বুঝতেছো না তো, তুমি যাইও না, তারা তো তোমার লগে আমি আর নাই। এই হুনো, তোমার আব্বার আমি চিনছি। ওই যে ডাক্তার, আমি চিনছি, যাও, বাড়ি ঘরে যাও। মোটর সাইকেল ইগু কার? ওই, আচ্ছা, তুমি বাড়ি ঘরে যাও এখন, যাও। এই, ই মোটর সাইকেল কার রে? তো ফাইল ভাই। কিতা কই আনছস? কইছি যে মোটর সাইকেল তেল ভরি দাও। আচ্ছা, চাচা, তুমি ঠিক এই, খারাপ, তেল ভরি দিতে। আর তাইরে কইছ তোর কোনটা? না, কি ভাই? আজ মোটর সাইকেলে পিং পিং করে দিস। শোনো না তে। কিতা? আর কতদিন লাগে ঘুরে ঘুরে পটাইছি। তুই জানোয়ার বে। ভাই। হুনো, হুনো, এগু জানোয়ার। তোর বাপে অত কষ্ট, বুড়া বেটা, বুঝছো নি? ওই যে তোমার বাজারে চা বেচে। তার মায় আলসারের বেদনায় কুকুরা অইয়া ঘরো পড়ি রইছে, টেকার লাগি চিকিৎসা করতে পারে না। আর এই দোকানদারে কই যা টেকা পায়, ও তারপরে ইন্দুর লগে বুং বাং করে। তুই আসলে একটা জানোয়ার, তোরে আর ছাড় দেওয়া নাই। বশির ভাই, তারা কিতা করতায়? তার কুনু কথা আমি হুনতাম নায়। তুমি হুনবায় রে, আমি হুনতাম নায়। কিতা করতায়? আজকে ফেসবুক আস্তা দেশো আমি তাইরে ভাইরাস করি দিমু। ফেসবুক না, ও ফেসবুক। তুমি মিয়া আছো খালি ভুল ধরাত, হে কিতা করছে? আচ্ছা, বাদ দাও। আরে ফেসবুক আজকে ভাইরাস। ভিডিও তো আছে, এই বা, তোর ভিডিও আমরা রাখছি। আমরা অখন তোর ঘরো খোঁজ খবর লইমু। তুই নিয়মিত তোর ঘরো টেকা দেস, তে তুই সেফ। আর তুই ঘরো টেকা দেস না, তোর মায়ে আবার হুনি যে বেদনায় কান্দের, তুই টেকা দিরে না, তা ফটো বিক্রি করে, আমরা তখন ভিডিও ভাইরাস করি দিমু। ও, ভাইরাস। এলাকার মান ইজ্জত নাই নাই করিস। আমি তোমার কথা হুনমু, আমি অন থাকি মানে যত ইনকাম করি সব দিমু। আর আমার দিয়া করো যা। ভিডিও বেটা এগুলো মনে করলা, এগুলো আতিয়া। তোর মতো একটা জানোয়াররে মানুষ করার লাগি এগুলো দরকার। আল্লায় বালা করছইন, ওটা বানিয়ে, মানে মানুষে তো বানাইছে, যা, করে যা। অখন গা, তুই এগুলো যে গুণ আছে, ওম করে না দিই, যা। আচ্ছা, আর আব্বা আম্মারে কইও না। আর ফাইন্ডু কইবো, ওগুলো গাড়ি তো, যা। আব্বা আম্মারে কইও না। এই 200 করি পুরি তো তলে খরচ করে। যা, যা। ফাইন্ডু ফ্লেক্সি দে। ফ্লেক্সি দে, না কিতা লাঞ্চ করে। লইয়া গিয়ে, লইয়া। দিন দেখি বটলা ফুটি দে। ওলা দে, কুকুরে মারিয়া যা, ফাইন্ডু। হারামি করে হারামি। আও, ওদের শুনি, ওটা বলে কবে দিবস। ওটা নি বউ বয়ান করছিল ওই যে। আটো, আটো, আটো। এই হ্যালো বাবু, হ্যাঁ মনে আছে তো, রেডি হয়ে থেকে ঠিক 2টার সময় বাড়িবা কিন্তু, ঠিক আছে? আমি তোমার ফোন দিব 2টার সময় বাড়িবা। আমরা ওই যে ভার্সিটির টিলা আছে নি, টিলার পিছনে আমরা গোপন ঝোপ, আমরা অনো যাইমু, বুঝছো নি কিতা অইছে? না, আমার একটু লেট অইবো তে, ওই যে আমার গতকালকে আলহামরা থাকি কিনছি, বুঝছো নি? বড় সবজি, আলহামরা বড় সব থাকি তোমার গিফট কিনছি, বুঝছো নি? তো ফ্রেন্ডর বাসা থাকি রাখি আইছি, তার বাসা থাকি আনতে অইবো, বাসাত রাখলে বুঝো না নি, সমস্যা আছে, দেওয়া বকবা টকবা বা অনেক কিছু কইবা, বুঝছো নি? আর তোমার মনে আছে না ওই যে শাড়ি ফিন্দে আইবা ইন্ডিয়ান স্টাইলে, বুঝছো নি? আমি পাঞ্জাবি ফিন্দে আইমু নে, তুমি একটু শাড়ি ফিন্দে ইন্ডিয়ান স্টাইলে একটু হাই ফাই আইবা, বুঝছো নি? ভালোবাসা দিবসটা একটু যদি দুইজনে স্মার্ট অইয়া না বারোই, কিলান লাগবো, বুঝছো নি? একটু ম্যাচ অইতে অইতো, বুঝছো না নি? অয়, অয়, অয়। তে রাখি দাদু, সোনা ময়না পাখি রাখি এখন 10 মিনিটের ভিতরে আমি আইরাম, ওকে রাখি। ও ভাতিজা। এই, চাচা, চাচা। তোমার ফুরির লগে না তোমার ভাতিজির লগে মাতলায়? ও, না চাচা, মানে জো চাচা। লুকাই কইবা, বাদ দিয়া, বাদ দিয়া, বাদ দিয়া। কার লগে মাতছস? আর ইতা বেটা তো, তা নোংরামি করো। বেটা সেভ করলে আর লাগতো নায়। জাদু, সোনা, ময়না পাখি, ইতা আমরা কারে কইতাম, বাচ্চারে ঘুম পাতানোর সময়, হ্যাঁ? ও বাদ দিয়া, বাদ দিয়া, কান্দা দিয়া মাতুন। ইতা আমরা বাচ্চান্তরে ঘুম পাতানোর সময় মাততাম। হয়, হয়। আর ইতা এখন এই অর্থ একবার নষ্ট করি দিছইন। একবারে ই করি কিতা নাটে লিছইন ইতা অর্থ ইখানরে। আর কিতা কইছে হুনছো নি? টিল্লার উপরে গিয়া টিল্লার উপরে গিয়া অইলে কিতা করতে? না। তুই হুন, হুন। তুই টিল্লার উপরে যাই সিফাত। তোর বাবা তো তোর লেখাপড়ার লাগি পাঠাইছে, যাইছ ন। আর আমিও তোর বাপরে পাঠাই অন্য জাগাত। তুই মারবে ফুরির লগে ফিল্ডিং, আর তোর বাপে ডিউটি দিবেন তোমরারে। তুমি কুনু সুপারিশ করিও না। আজকে ইগুরে, ইগুরে শিওর। চাচা, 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 আজকে ওই যে ঘরো যাইমু, চাচা, আর বাড়িত না, চাচা। তোমারে শিওর আমি ফেসবুকে আজকে ভাইরাল করিতাম। চাচা, তুমি কুনু মাত মাতিও না। ফেসবুকে ভাইরাল করবা না করছি না, ও সরি, ভাইরাল করবা। হুনছস নি, ভিডিও সেভ আছে। আচ্ছা, আচ্ছা। তোরে যদি খালি আজকে দেখি টিল্লার উপরে খালি, তোমরা লেখাপড়াত পাঠাই মা বাপে পড়ালেখা করতে, আর তোমরা টিল্লার উপরে গিয়া তা করো না নি? আচ্ছা, আর না স্যার, আর ইতা করতাম না, ওই যে ঘরো ঢুকমু, আর বাড়িতাম না, বাড়িতাম না। আমি যাইরাম, ওখানে নামাজ পড়ি, আজান হয়ে গেছে, নামাজ পড়ে যাইমু। জি স্যার। তোর ঘরে গিয়া দেখমু তুই আছত কিনা। জি, জি, ঘর থাকি বাড়িতাম না স্যার। ঠিক আছে, জি, আমি যে নামাজ পড়ে যাইমু তো। জি, জি। বালা, ভাই, কি বাপে কি নিয়ে দিছে, আর অন্য ফিল্ডিং মারাই পুরুলিয়া না নি? আটো, বসি ভাই। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। ভালা আছইন, চাচা? ভাতিজা, কই যাও তোমরা? বাবা। না, চাচা, ও তো মতিন ভাইর বইনর রক্ত লাগে, ও ডেলিভারি রুগী আর কি। লইয়া যাইরা। ও তানে লইয়া যাইরাম রক্ত দেওয়াত। আইছো নি তারে? জি, জি। আমার পরীক্ষা টরীক্ষা তো আছে, আমি রক্ত দেওয়াত যাইরাম। তাইন যেমনে খালি কইছইন না, চাচা, ডেলিভারি রক্ত লাগবো। আমি পড়াউড়া তো আছে, আইছি, আর দিনও আছে, চাচা, পড়মু। কেন কেউ যদি বালা কাম করি, আমার মাইনষে বালা কাম করবো। ইটা বড় বালা জিনিস রে বাবা। বড় খুশি অইছি রে বাবা। বুঝছো নি, ওই যে আর দিনও আছে, চাচা, পড়তে। এ বড় কষ্ট করে বা। তার আব্বা মাস্টার, বুঝছো নি, এ ঠিক আছে, ইতা পর্যন্ত লাগান না, তো বালা বালা কাম করে। ও বা, আজকে নু কিতা দিবস জানো নি? না, স্যার, কিতা দিবস? বেহায়া দিবস, বেহায়া দিবস। ও, বেহায়া দিবস। ইতা তারা খুব খবর রাখতো। এখন হুনো বা, তোমার চাচা তুকাইছিলাম বাক্কা দিন থাকি যে কইতাম, কইতাম। জি, চাচা, কইতা দিলা। ও গতবার বুঝছো নি, আমি আর ওসে গেছিলাম পয়লা বৈশাখে টাউনো। জি, জি। আর বাজার বাজার করিয়া হেরানো গেছিলাম। এবার দিতে দে বুঝছো নি, আমরা 60 গাছ। 60 গাছ নিছো? ওই, ওই, আর এখান তো নমাজের জায়গা বুঝছো নি, জি, জি। গিয়া দেখি রে বাবা, ফুয়াইন ফুরিন্তি যেতা তামশা লাগাইছো, নারিং বিড়ি। তওবা, তওবা। আস্তাগফিরুল্লাহ। ওখানটা বাবা, ইতা তো ঠিক আটকাই দিব না নি। জি, চাচা, আমার মাথাত আছে, চাচা। ওখানে আমরা তো মুরব্বি। কিতা সোশ্যাল ভিডিও কিতা বানায়? Social, social video. জি, জি। আমরা তো সোশ্যাল ভিডিওটা বানাইলিও। আচ্ছা, আমি দেখা, আমার ফ্রেন্ড অকল আছে, তারা ইউটিউবার। আমার কাছে কিছু ভিডিও আছে, ওটা ভাইরাস করি ইটা কাম নাই, ভাইরাস করার। ইটা থাকতো নি? না, ইটা বাদ দাও। আমার ফ্রেন্ড আছে কয়টা ইউটিউব করে, তারা দিয়ে আমি আজকে তো ওটা কিতা দিবস না নি? জি, জি। তুমি ওগুলো রক্ত গুণ দিয়া, ম্যানেজ করিয়া, ওটা দিয়া। তুমি একবার যাইও বাদে এরা লইয়া। আচ্ছা, আচ্ছা। গিয়া অগুনতা তুলিয়া ধরিও। আচ্ছা, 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 আচ্ছা। ও ঈদগাত গিয়া তা ঢং তামাশা করে, এবার সিফা সাফা, তা বুঝলা তো, তোমার তা কইতে পারে না, বুঝছো নি? পবিত্র স্থান, তা তো মালা ইহুদি নাসারা তাল্লা তাল্লা আরম্ভ করে তামাশা, বুঝছো নি? তা তো আমরার কাম না ভাই। জি না, জি না। আমরা মুসলমান মানুষ, তোমার চলতাম। ইহুদি নাসারা তা করে লাভ আছে? না, স্যার। যাও কি তুমি রক্ত টক্ত দিয়া, বিকালে একটু সময় করিয়া মানুষ পাঠাই দিও। জি, আচ্ছা, স্যার। যাই গি, স্যার। আসসালামু আলাইকুম। ভাইরাস করি। বাবা। দূর বাবা, খালি বাইরে, তা ভাইরাল। খালি ভাইরাল। তুমি আছো খালি ভুল ধরাত। তা ভাইরাল করা লাগবো, হুনো না। ইতার তো একটা মাতাইলাম। দেখছো নি? আজকে বুঝছো নি, বেয়া দিবস কিতা? ওটা নোংরামি। তুমি অজ্ঞ কইছে টিল্লার উপরে গিয়া কিতা করতো, বিল্ডিং মারতো। এখন আমরা তো চিন্তা করতে পারতাম না, এটা তো করার কথা হইলে ইয়াং যারা আছে এরা। হ্যাঁ। এরা একটা কইছি, একটা ক্লাবর প্রেসিডেন্ট, দেখি হে কিতা করে। আচ্ছা। আর তুমিও যে গ্রুপে পাওয়া যাবা, সেবা যাবা ধরিয়া আমার দিও না, বুঝছো? সিস্টেম করবো না, আটো। ভিউয়ার্স, আপনারা দেখছেন আমরা আজকে নাটকের মাধ্যমে ভালোবাসা দিবসের কিছু খারাপ দিকগুলো তুলিয়া ধরছি। 14ই ফেব্রুয়ারি বিশ্ব ভালোবাসা দিবস, আমরা জানি কিন্তু সবে ভালোবাসা দিবস পালন করবা। তো আপনার কাছে আমরার অনুরোধ হইল ওটা, ভালোবাসা দিবস শালীনতার মাধ্যমে পালন করউক্কা, যাতে ভালোবাসা শব্দটি বিতর্কিত না হয়। আরেকটা জিনিস মনে রাখবা, আজকে আমরা যেটা করিয়া যাইমু, আমরার পরবর্তী জেনারেশন কিন্তু আমরার দেখিয়াউ ওলা চলবো। সো আমরার অনুরোধ হইল গিয়া আপনারা ভালোভাবে ভালোবাসা দিবস পালন করউক্কা শালীনতার মাধ্যমে। আর আমরার চ্যানেল সাবস্ক্রাইব করউক্কা, আমরার ভিডিও ভালো লাগলে শেয়ার করউক্কা, like comment share করউক্কা। ধন্যবাদ। আসসালামু আলাইকুম।